안녕, 난 입주일쟁이. 안녕, 난 사름기. 비가 이렇게 많이 오는 거야. 진짜 비가 오니까 입술 부르트고 립밤을 일주일에 몇 개 쓰자는 거야. 나는 진짜 맨날 노래만 했더니 진짜 입이 점점 커진다고. 그만 커져야 되는데. 비만 오고. 뭐야. 하름기 비켜. 진짜 좋은 말로 할 때 나 원거리 쏠 수 있으니까 너 빨리 비켜. 야, 나 너 무시하고 지나가 버린다. 진짜 비켜. 시끄러워. 몰라. 비키라고, 내가 먼저 할 거라고. 내가 먼저, 내가 먼저. 어떡해. 어떡해.